మేడం ఇది వచ్చేసి మూడు ఉంటాయి దీంట్లో, సాల్ట్, డిటర్జెంట్, రిన్స్ లిక్విడ్. కింద వచ్చేసి సాల్ట్ ఫిల్ చేయాలి. కింద పెట్టేసి ఇందులో సాల్ట్ మొత్తం వేసేసారు 1 kg వేసేసి 1 లీటర్ వాటర్ ఫిల్ చేయాలి. ఇది ఫెనల్ ఫిల్ చేసుకోవడానికి. పెట్టేసి మొత్తం 1 kg సాల్ట్ వేసేసి 1 లీటర్ మంజీరా వాటర్ వేసేసి క్లోజ్. ఇది సాల్ట్ సింబల్ అయిపోతే మనకి ఇండికేషన్ లైక్ బయట డోర్లో బ్లింక్ అవుతుంది ఎస్ అని. అయిపోతే మళ్ళీ ఫిల్ చేసుకోవడం. సో 1 kg సాల్ట్ 1 లీటర్ వాటర్, ఇది క్లోజ్. నెక్స్ట్ ఇది క్లీనింగ్. వాష్ అయిన తర్వాత దీంట్లో వస్తుంది అల్లం, రైస్, ఆకులు అటువంటి ఏమైనా వస్తే తీసి మళ్ళీ కింద పెట్టి కడిగేసి దాన్ని మళ్ళీ ఇది క్లోజ్. దాంట్లో వస్తుంది తీసి వాష్ చేసుకొని ఫస్ట్ టైం మీరు డస్టర్తో వైప్ చేసి పెట్టేస్తే ఏం రాదు. ఒకవేళ ఏమైనా మిగిలిపోతే దాంట్లో వస్తుంది. క్లీన్ చేసి పెట్టుకుంటే అవును. సో అది సాల్ట్, అది క్లీనింగ్. నెక్స్ట్ దీంట్లో రిన్స్ లిక్విడ్. ఇది ఇది ఫిల్ అయ్యేంత వరకు మొత్తం దీంట్లో మీకు 25% వస్తుంది. డైరెక్ట్ ఫిల్ చేసేసుకోవడం అంతే. వేసేసి క్లోజ్. ఇది అయిపోతే ఇండికేషన్ ఇచ్చేయండి. ఈ సింబల్ చూసారా, ఈ సింబల్ బయట డోర్లో బ్లింక్ అవుతుంది. సో అది సాల్ట్, ఇది క్లీనింగ్. ఈ రెండు ఒక్కసారి వేస్తే 1 month వరకు వేసేది ఉండదు ఇంకా. ఓకే. నెక్స్ట్ ఇది డిటర్జెంట్. ఇందులో ఇది మాత్రం డైలీ వేసుకోవాలి. మామూలుగా మీరు వాషింగ్ మిషన్ ఎట్లా వేసుకుంటారు స్పూన్తో, ఇది ఒక స్పూన్ వేసుకోవాలి. గిన్నెల్ని బట్టి మామూలుగా 1 స్పూన్ అయితే సరిపోతుంది, ఫుల్ స్పూన్. క్లోజ్. ఓకే. సాల్ట్, క్లీనింగ్, రిన్స్ లిక్విడ్ అండ్ డిటర్జెంట్. ప్రెస్ ఇది నొక్కాలి. క్లోజ్. ఇక్కడ వరకు అర్థమైంది కదా. దెన్ క్లోజ్. నెక్స్ట్ గిన్నెలు పెట్టడం. ఏది పెట్టినా రివర్స్ పెట్టాలి. బోర్లు నుంచి అన్ని యూటెన్సిల్స్ ఏదైనా రివర్స్, ఒకదానిపైన ఒకటి కాకుండా కొంచెం డయాగ్నల్గా. గిన్నెలు పెట్టడం ఏంటంటే కొంచెం చూసుకొని పెట్టాలి. మీరు ఎట్లా టెక్నిక్గా నాట్గా పెడితే గిన్నెలు అన్ని గిన్నెలు ఎక్కువ వస్తాయి మనకి. పెట్టడం మనకి మెయిన్ ఇంపార్టెంట్. అంటే బోర్ నుంచి పెట్టాలి. అన్ని బోర్ నుంచే పెట్టాలి. కొన్ని బట్టి గిన్నెలు ఏమైనా చూపిస్తాను. చిన్న ప్లేట్స్ కూడా పెద్ద గిన్నెలు ఏమనంటే కింద పెట్టుకోవాలి ఇట్లా. చిన్న గిన్నెలు ఏమంటే పైన పెట్టుకోవాలి.